বুঝছইন নি? ও বাচ্চা আসলে কামটা লয়, ইটা আমরা জানতাম পারছি। এই মহিলা স্বীকার করছে। কয়টা দোকানো চুরি করছো? দেই বেটিয়ে কয় নি, দেই কও। কয়টা দোকানো করছো তুমি চুরি, কও। বালা বালা মাতিলাও, মানুষে তোমারে, হ্যাঁ? জুরে কও, জুরে কও। দুইটা দোকান করছিলাম আর দুই দোকান পাইছিলাম না। পাইছিলাই না? দুই দোকানে পাইছো না, আচ্ছা। অটোই করো নি তোমরা, মানে অটোই করো তোমরা? অটোই করো। অটোই নি তোমার কাম? তে তুমি এত বালা মানুষ, তুমি এই রমজান মাইয়া দিন মানষর গেছে আত পাতলে তো, তোরা কাম করলে তো তুমি টেকা পাও। সব ব্যবসায়ীরে সতর্ক করো। আমি বিশেষ করি, করিয়া দিবে ঈদ সামনে। বিশেষ করি আপনারা যারা দোকানপাট আছে, আপনারা যারা ব্যবসায়ী আছইন, এরারে কইরাম যে আসলে এইরকম মহিলা আপনারা যে জাগাতো পাইবা, এই যে একটা চক্র বারইছে, এই যে ছোট মেয়েটা, এই মেয়েটারে দিয়া তারা আসলে কাম লয়। তো আপনারা আজকে দেখইন, পয়লা তারাবির দিন আমরা এখানো বাক্কা মানুষ, এই চুর হুনিয়া, এই দোকানপাট লুট অইছে হুনিয়া আমরা দৌড়িয়া আইছি। আজকে পয়লা রমজানর দিন আসলে এই যে একটা দুধর বাচ্চারে লগে লইয়া, এই যে একটা মহিলা, আরোগো বাচ্চা, দুইটা বাচ্চা লগে লইয়া, এই দুইটা মহিলা, ইতা কিতা বাপ ধরছো না কিতা? ইতা বাপ কামাইতো না আজকে আর, কিন্তু আইজই শেষ তোমরার মনো করো। আইজই শেষ, ওই ভালা ইতা আর নাইলে বালা চুরি করতে। তারাবির সময় সব দোকানদাররা সতর্ক থাকবা, বাচ্চা কেউরে অথবা কোনো মহিলারে দোকানের দায়িত্ব দিয়া যাইবা না। যে কোনো সময় এরকম চক্র আইতে পারে, আইয়া বিজি রাখিয়া টেকা লইয়া যাইবা। আল্লাহ হেদায়ত করতা। দেখো, ইটা আজকে তোমরার ইটা বালা দেখো, ইবো নমাজ শেষ হোক, আমরা নমাজ উমাজ শেষ করিয়া, সারিয়া, নমাজ অখনো চাইর রাকাত বাকি রইছে, ইনো মুসল্লি উসল্লি দৌড়িয়া আইছইন, চুরি অইছে হুনিয়া। যাই হোক, ইটা বালা আজকে জানা অইবো। ও আপনারা দেখিয়া রাখউক্কা, ও একজন মহিলা, এইনর ফেসটা। আর আসলে বাচ্চা মানুষ, ও একজন মহিলা, বুঝছইন নি? আর ও তো ছোট বাচ্চা, বুঝছইন নি? ও বাচ্চা আসলে কামটা লয়, ইটা আমরা জানতাম পারছি। এই মহিলা স্বীকার করছে, চাইরটা দোকানো করছে চুরি। হ্যাঁ, চাইরটা দোকানো। তুমি দেখো আসলে তারার অবস্থাটা, ইটা কিন্তু আজকে ইটা কিতা করা অইবো আপনারা অবশ্যই ভিডিওর মাঝে দেখাইমু, কারণ ভিডিওটা করা অইলো ওটার লাগি যে এরারে আপনারা চিনতা, তারা প্রায় আজকেই দুই তিন দোকান আজকে চুরি করি লিছে তারা। তো বেটিয়ে নিজেও কিন্তু স্বীকার করছে যে তারা আজকে দুই দোকান চুরি করছে, এক দোকানো পাইছে না আর এক দোকানো কামড়ে লিছে। ও দেখইন বাচ্চাটা কত সুন্দর ঘুমাইতাছে, এই বাচ্চাটা। মোবাইলও নিছে। মোবাইলও নিছে। ইয়া আল্লাহ, আল্লাহ হেদায়ত করতা রে বা। আমার চাচা দোকান থাকি মোবাইল নিছে। মোবাইল নিছে। সাইমা স্টোর থাকি। সাইমা স্টোর থাকি। ও, আমার চাচা ও মুমিনর চাচার দোকান থাকি মোবাইলও নিছে একটা। যাই হোক, এখন বাজে, কয়টা দোকানো চুরি করছো? দেই বেটিয়ে কয় নি, দেই কও। কয়টা দোকানো করছো তুমি চুরি, কও। বালা বালা মাতিলাও, মানুষে তোমারে, হ্যাঁ? জুরে কও, জুরে কও। দুইটা দোকান করছিলাম আর দুই দোকান পাইছিলাম না। পাইছিলাই না? দুই দোকানে পাইছো না, আচ্ছা। ও আপনারা দেখিয়া রাখউক্কা, ও একজন মহিলা, এইনর ফেসটা। আর আসলে বাচ্চা মানুষ, ও একজন মহিলা, বুঝছইন নি? আর ও তো ছোট বাচ্চা, বুঝছইন নি? ও বাচ্চা আসলে কামটা লয়, ইটা আমরা জানতাম পারছি। এই মহিলা